เปิดครัวซากุระ ก็มีคนถามว่าเมนูอิหยังขายดีที่สุดของร้าน บางเทื่อลูกค้าย่างเข้ามาก็ถามว่ามีเมนูแนะนำบ่ เมนูที่คนสั่งหลายคือเมนูอิหยัง ถ้าเป็นเกี่ยวกับอาหารตามสั่ง ข้อยก็อยากบอกว่าเมนูหมูกรอบเป็นเมนูที่ขายดีที่สุด บ่ว่าสิเป็นเมนูกะเพราหมูกรอบ เมนูผงกะหรี่หมูกรอบ แล้วก็ไข่เยี่ยวม้าหมูกรอบ เมนูเหล่านี้ล้วนเป็นเมนูที่ลูกค้าทุกโต๊ะต้องสั่ง มื้อนี้สิพามาเบิ่งวิธีการเฮ็ดหมูกรอบของร้านเฮา หลังจากแม่ครัวข้อยหั่นหมูได้ขนาดตามที่ต้องการแล้ว ก็เอาหมูลงไปต้มในหม้อที่เตรียมไว้ แม่ครัวข้อยก็ได้ใส่เกลือลงไปนำกำมือหนึ่ง ต้มไปสักพักหนึ่งจนหนังหมูมันเริ่มสิตึง ห้ามต้มไว้โดนเกินไป หมูมันสิเปื่อย หลังจากนั้นแม่ครัวข้อยก็ได้เอาหมูออกมาทำการจิ้ม ขั้นตอนนี้ต้องระมัดระวังนิดนึง เพราะว่าหมูมันฮ้อน แม่ครัวข้อยสิใส่ส้อมจิ้มไปเรื่อยๆ จนหมดทุกแผ่น หลังจากจิ้มหมดทุกแผ่นแล้ว แม่ครัวข้อยสิใส่น้ำส้มสายชูทาลงไป พร้อมกับทาเกลือลงไปพร้อม หลังจากนั้นก็ผึ่งพัดลมไว้จักคราว แล้วก็เอาเข้าไปอบในหม้ออบลมร้อน ทางร้านเฮาสิใส่ไฟ 250 องศา ใช้เวลาอบประมาณ 1 ชั่วโมง การเฮ็ดหมูกรอบของร้านเฮา เทื่อหนึ่งก็สิเฮ็ดประมาณ 10 กิโล ก็สิอยู่ได้แค่ 2 มื้อเท่านั้นก็หมด อันนี้เฮาก็อบเสร็จแล้วตามเวลาที่เฮากำหนดไว้ สีสันก็ได้ประมาณตามนี้เลย ยังบ่จบเพียงส่ำนี้ ขั้นตอนต่อไปเฮาสิเอาหมูไปทอดในน้ำมัน วิธีนี้เฮาต้องทอดในน้ำมันที่ร้อนจัด เฮาสิได้หมูกรอบที่สีสวย และหนังฟูกรอบ ผู้ใดอยากกินก็สามารถเอาไปเฮ็ดนำได้เด้อ ส่วนคนขี้คร้านฟังทางนี้ อยู่ร้านข้อยมีขาย มาสั่งกินได้เด้อครับ ร้านเปิดทุกมื้อครับผม